afternoon. How are you? I'm fine. Thank you. And you? I'm very well. Thank you. Sit down. Thank you, teacher. Good. Okay. Okay. Good afternoon, boys. Okay, boys in the right hand is my right hand, and girls. Okay, in English class. And for boys in this, my left hand. Okay. Good afternoon, the children in English class of Wang Kai Kongwon School. Are you happy today? Are you happy today? Yes. Yes. Happy. Good. Okay. I'm happy too. Okay. You study English in the last hour on today. The last hour. And I hope that the weather or the climate at Hua Hin and now in the afternoon, what is the weather like? In the afternoon now? It's hot. Oh, it's sunny. Oh, it is hot and sunny. Okay, in the afternoon. And in the morning on today, it is the return windy. Okay, the wind is the return. Okay, and now it's hot, it's so hot, and sunny too. Somebody feel sleepy. Do you feel sleepy? Yes or no? No. No, no, no. Okay. Okay, in English class, everybody, I look at you. I look my student. I see my student. Everybody smile and happy in English class and ready to study English. Okay. And good afternoon, the teachers and all students in the other classroom or in the other school who are studying with us, Sop Wang Kai Kong Wan School, or who are watching TV, Sop Wang Kai Kong Wan School too. All students in the other classroom, some provinces, there are many fraud. Okay, I'm sorry. We are sorry about the urine, about the fraud. Okay, some people or Thai people get in trouble from the fraud, from the nature. Okay, problem from the nature. Do you understand fraud? Do you understand? F-R-O-O-D, fraud. What does it mean? What does it mean, fraud? F-R-O-O-D. Nam Thuong. Okay, good. There are many frauds in Thailand. Thai people get trouble. ตอนนี้ประชาชนชาวไทยกำลังได้รับความอะไรลูกความเดือดร้อนนะ from the อะไรกัน the problem of nature จากปัญหาที่เกิดขึ้นจากธรรมชาติสิ่งเหล่านี้แหละมันเกิดจากอะไรได้บ้างลูก the environment okay you should take care of the environment okay the student you are the young boys or the young girls the young childrenตอนนี้นักเรียนยังเป็นเด็กๆอยู่ใช่ไหมคะรุ่นยาวอยู่เด็กรุ่นยาวอยู่ I hope that คุณครูหวังว่า you should take care the environment นักเรียนต้องช่วยกันทำไมลูกดูแลอะไรลูกสำคัญที่สุด the environment สิ่งแวดล้อมเห็นไหมคะถ้านักเรียนดูแลสิ่งแวดล้อม if you should take care if you take care the environment okay I think that you meetThe beauty of nature นักเรียนจะพบกับอะไรแน่นอนเลยความสวยงามของธรรมชาติ but the human cut down the trees เห็นไหมเกิดน้ำท่วมใหญ่เพราะอะไรลูกมนุษย์เราชอบทำไมลูก cut down the trees ตึ้งตัดไม้ทำลายป่าใช่ไหมดังนั้น the environment get destroyed สิ่งแวดล้อมก็ถูกทำลายลูกทำลายไปโอเคคุณครูขอฝากนะคะboys, girls, children, many children take care the environment or keep the environment too. อย่าลืมดูแลแล้วก็รักษาสิ่งแวดล้อมด้วยนะคะ okay the student how are you today how are you today I'm fine, thank you and you
Oh, I'm from thank you and you. ประโยคที่เรียนมักจะตอบเป็นประจำเป็นอะไรลูกถือว่าเป็นอักขยามภาษาอังกฤษ The problem. I'm from thank you and you. Oh, หนูสบายดีค่ะขอบคุณค่ะและคุณครูล่ะคุณครูก็บอกว่า I'm very well. I'm great. I'm wonderful. I'm glad to meet you. คุณครูรู้สึกดีใจแล้วก็มีความสุขที่ได้พบกับนักเรียนอีกครั้งหนึ่ง in the other classroom และนักเรียนที่อยู่ปลายทางด้วยนะคะเราถือว่า warmly welcome to วังไกกังวลสคูลยินดีต้อนรับเข้าสู่โรงเรียนวังไกกังวลด้วยความอบอุ่นครูใช้คำว่า warmly warm คืออะไรลูกอากาศที่ไหนลูก it's warm ก็คืออากาศอบอุ่นเรามาใช้ในการต้อนรับเราใช้คำว่า warmly welcome ต้อนรับด้วยความอบอุ่นเพราะฉะนั้นนักเรียนต้อนรับใครวันนี้อาจจะมีอะไรคะ at หัวหิน there are many peoplewhich is at here ตอนนี้ที่หัวหินมีประชาชนมาอาศัยอยู่มากไหมลูก นะอาจจะทำไมลูก from Bangkok from many province นะคะหนีมาจากกรุงเทพบ้างมาจากที่เดือดร้อนจากน้ำท่วมนะคะดังนั้นเราก็ต้องพูดเราเป็นชาวหัวหินเราก็ต้องพูดว่า warmly welcome to หัวหินเรายินดีต้อนรับด้วยความอบอุ่นนะเราเป็นเจ้าถิ่นแล้วตอนนี้มันเราก็ยินดีต้อนรับด้วยความอบอุ่นนะคะอ่ะโอเค Yesterday in the other classroom I hope that you are ready to study English and English class I hope that you are ready too นักเรียนห้องนี้ก็หวังว่าจะพร้อมเหมือนกับนักเรียนที่อยู่ปลายทางถ้าคุณครูพูดภาษาอังกฤษเร็วนักเรียนก็บอกอ๋อ everybody is so redan บอกคุณครูช้าหน่อยค่ะคุณครูพูดเร็วไปทำไมลูก I can hear I คะ I don't understand I don't know หนูไม่รู้ค่ะหนูไม่เข้าใจค่ะมันเร็วไปบอกคุณครูได้นะคะเวลาครูพูดภาษาอังกฤษครูอาจจะใช้ประโยคที่มันเร็วหรือถี่ขึ้นไปนั่นเดี๋ยวก็ lift your hand okay again please teacher คุณครูคะอีกครั้งหนึ่งค่ะ again อีกครั้งหนึ่งได้หมดเลยนะคะโอเควันนี้เราพบกันในชั่วโมงอะไรคะ on Thursday ในชั่วโมงอะไรคะword fun word fun นี่คืออะไรลูกดูคำว่า word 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 คือคำ fun นะลูกสนุกสนานคำที่ผสมมากันเป็นอะไรได้ด้วยจากหลายๆคำนำมาเป็นอะไรได้ด้วยประโยคประโยคภาษาอังกฤษว่าอะไรลูก sentence ได้แล้ว word คำ sentence นะคะare funny สุขสนานถ้าเราบอกวันนี้เรารู้สึกสุขสนานเราจะบอกว่าไงคะวันนี้เรารู้สึกสุขสนานเราจะบอกว่า I am funny, I feel funny, I am enjoyable ฉันรู้สึกสุขสนานด้วยตัวของนักเรียนเองนะคะนี่คือเรียนภาษาอังกฤษ yeah don't serious don't worry ไม่ต้องเครียดไม่ต้องกลุ้มใจนะภาษาอังกฤษไม่ยากนะคะ it is easy ง่ายนะบางคนบอก I can speak English little bit สามารถพูดภาษาอังกฤษนิดหน่อย little bit พูดภาษาอังกฤษอะไรได้ you can introduce yourself นักเรียนสามารถทำไมคะ introduce yourself แนะนำตัวของนักเรียนเองได้ไหมลูกได้เช่น I can introduce myself คุณครูก็แนะนำตัวของคุณครูได้ I hope that you can introduce yourselfคุณครูก็หวังว่านักเรียนก็แนะนำตัวของนักเรียนได้วันนี้ today I hope that everybody boys or girls the children can introduce ourselves วันนี้คุณครูหวังว่านักเรียนทุกคนต้องแนะนำตัวตัวเองนักเรียนได้ง่ายๆวิธีการแนะนำตัวเองยากไหมลูกสวัสดีกล่าวสวัสดีก่อนอย่างเช่นครูบอกวันนี้ออกมาพูดหน้าชั้นได้กล่าวสวัสดี hello สวัสดี good afternoon hiAm ใครคะ Am บอกใครลูกบอกชื่อตัวเองหรือ My name's นะคะบอกชื่อตัวเองโอเค What is your name และคุณชื่ออะไรล่ะสมมุติว่านักเรียนเป็นเพื่อนสนทนากันวันนี้เรามาฝึก introduce yourself or oneself คนอื่นด้วยและตัวนักเรียนด้วยโอเค Look at the first slide word fun เรามาดู word fun ของเรานะคะ The first slide nowเรามาดูซิ word fun ของเราวันนี้เราเรียนเรื่อง word fun ไม่ยากเลยลูกง่ายๆสนุกสนานแนะนำตัวเองง่ายๆเลยแนะนำทุกวันแหละแต่ไม่กล้าอ๋อหนูชื่อภูตะวันค่ะ
นูชื่อภูตะวันค่ะนั่นเองเราแนะนำยังไงอ๋อ I'm ภูตะวัน Hello I'm ภูตะวันสวัสดีค่ะหนูชื่อภูตะวันค่ะนะคะไม่ยากเลยแม้มันไม่ได้ยากตรงไหนเลยนะคะอย่างเช่นบอกว่า Good afternoon I'm ปาเลขาสวัสดีครับผมชื่อปาเลขาครับนะคะมันไม่ยากเลยนะคะ word fan อ่ะเดี๋ยวก่อนเรามา kissing with your friends มาทักทายเพื่อนๆก่อนin the morning in the Thai language subject ในชั่วโมงภาษาไทยที่คุณครูชอบมากเลย you use language you the drinking หนูใช้ความคิดของนักเรียน drinking idea ความคิดของนักเรียนในการตอบเพราะนั้นภาษาอังกฤษก็ไม่ต้องยากเอาจากภาษาไทยที่เรียนตอบไปมาใช้ภาษาอังกฤษได้เห็นไหมคุณครูพูดถึงอะไรลูก the Thai language subject ชั่วโมงภาษาไทยคุณครูพูดถึงเรื่องอะไรลูกเพลงอะไรลูกเพลงชมทุ่งอ๋อเพลงชมทุ่งกล่าวถึงอะไรลูกbuffalo เอาถ้าพูดภาษาอังกฤษกล่าวถึง buffalo ใช่ไหมโอ้โหบางคนบอก traffic light สัญญาณจราจรมันเป็นยังไงลูก the problem from the traffic light แล้วบางคนบอกอยากให้ทำไมลูกอยากให้the buffalo ทำไมคะon the black my and black me ยืนบนหลังตัวเองโอ้นะนักเรียนใช้ได้เลยโอเคเห็นไหมคะทุกคนมีความคิดแล้วภาษาอังกฤษก็ไม่ยากเอาคำมาผสมกันมาคิดทริงวิดีโอเฟรนด์อีกเกนทักทายเพื่อนๆก่อนดีกว่านะคะทักทายเพื่อนๆ Good afternoon song ไม่ยากเลยนะคะ Good afternoon No no noGood afternoon, I'm glad to see you. I'm happy, I hope you are too. It's a beautiful day. Okay, good afternoon, I'm sorry.Good afternoon ครูอ่านครูเขียนเป็น Good afternoon เพราะฉะนั้นเติมอีกตัวหนึ่งนะคะอาจจะเป็นเพราะว่า am older คุณครูเริ่มอะไรแล้วเริ่มอาการทำไมลูกแก่แล้วนะคะอาจจะพังเผอไปนะ am sorry เพราะฉะนั้นน่ารักมากเลยโอเค thank you so much oh good good afternoon songOkay. Again now, everybody sit down by strength. นั่งตัวตรงเลย. Don't write. ไม่ต้องเขียนเนื้อเพลงลูกอยากได้แต่คุณครูแจกให้ Okay. นักคนนั้นเขียนอะไรอยู่สุทนลูกเขียนเนื้อเพลงเหรอคะไม่ต้องค่ะ You don't write the song. Okay. Okay. One, two, three. Good afternoon.One more time. Good afternoon, I'm glad to see you. I'm happy, I hope you are too. Inside, I'm a beautiful day. Let's have it with enjoy. Okay, I hope that you study with enjoy.Study English with enjoy หวังนักเรียนทุกคนก็คงจะเรียนภาษาอังกฤษด้วยความสนุกสนานนะคะไม่ต้องเกรงเรียนภาษาอังกฤษโอ้นั่งคุณครูจะเรียกเราเมื่อไหร่นะครูจะเรียกเราตอบคำถามเมื่อไหร่นะไม่ต้องกลัวยิ้มเลยโอ้ยิ้มปั๊บคุณครูเรียกปุ๊บเลยสารัตนะคะไม่ต้องกลัวเลยนะคะ I'm happy I hope you are too คุณครูมีความสุขคุณครูก็หวังว่านักเรียนทุกคนก็ต้องมีความสุข It's nice and beautiful day Also it's sunny and hotถึงแม้วันนี้อากาศจะร้อนมีแดดจ้าแต่ก็ถือว่าเป็นวันที่ดีแล้วก็วันที่สวยงามสำหรับ for you สำหรับนักเรียนใช่ไหมคะ for study English สำหรับการเรียนรู้ภาษาอังกฤษ are you okay yes or no yes oh I hope that you like to study English too
หวังว่านักเรียนทุกคนของคุณครูก็ต้องชอบเรียนภาษาอังกฤษบ้าง a little bit นิดหน่อยก็ยังดีนะคะเกิดความรักปลูกฝังเข้าไปในหัวใจของนักเรียนคุณครูขอฝากหัวใจน้อยๆของคุณครูให้กับนักเรียนนะคะโอเค you study English do you like to study English yes สนองทอน do you like yes too okay Sarah do you like to study English yes can you speak EnglishNo แล้วทำไมตอบได้อ่ะถามว่าพูดภาษาอังกฤษได้ไหมบอกว่า no จะตอบคำว่า no ได้จะบอกว่า a little bit จะบอกว่านิดหน่อยใช่ป่ะซิงนาด can you speak English yes or no yes or no yes okay yes I can speak English little bit อาจจะพูดได้นิดหน่อยไม่เป็นไรลูกขอให้ได้พูดได้อ่ะเดี๋ยวเรามาพูดกันนะคะวันนี้คุณครูให้ทำอะไรก่อนอื่นมานี่มาดูบางคนยังไม่รู้จักอ่ะ date ถ้าคุณครูกล่าวคำว่า date คืออะไรลูกวันที่ใช่ไหมคะวันที่อ่ะไม่ยากเลยวันนี้วันที่เท่าไหร่ what is the date today วันอะไรวันที่เท่าไหร่เดือนอะไรปีคริสต์ศักราชอะไร what is the date today what is the date todayYes. Good. เห็นไหม It is easy. ง่าย Thursday. The third. The third. Spell third. T H I R D. Good. November. Spell November.November good okay วันที่คุณนักเรียนทุกคนต้องได้อยู่แล้วนะคะอยู่ study in ประถม6นะคะ about December January February or March for months you will finish in ประถม6อีกแค่4เดือนนั่นเลยก็ทำไมแล้วจบป.6 แล้วโอ้มันก้าวไปนิดเดียวเลยเพราะเราต้องคว้ามันด้วยนะคะอ่ะโอเควันนี้เรามาฝึกง่ายๆคิดทริงฝึกทักทายก่อนอื่นเราต้องคุณครูต้องหวังว่านักเรียนต้องทายตัวเองเป็นทักทายกับเพื่อนได้ you can kidding with your friends kidding with your teacher kidding your parents kidding with anyone ทุกคนเจอหน้าทักทายได้แล้วสวัสดีแล้วสวัสดีค่ะสวัสดีครับ Hello Hi Good afternoon ได้หมดเลยนะคะทักทายอย่างไรง่ายๆนะก่อนอื่นพอรู้ทักทายคุณก็อยากให้นักเรียนทำไมคะ Conversation ก็คือทำไมลูก You can conversation ก็คือสนทนาบทสนทนานั่นเองให้รู้จักสนทนากับเพื่อนได้เพราะฉะนั้นแนะนำ introduce myself นะตัวเอง Good morningI'm Anjali Patan Sab. I'm glad to meet you. Today I teach English in Pathom 6. Oh, I think that my students are very cute. Oh, คุณครูแนะนำตัวเองแล้วนะว่าคุณครูเป็นคุณครูสอนชั้นประถมที่6และคุณครูมีเด็กนักเรียนน่ารักน่ารักไปหลายคนกำลังเรียนกับคุณครูอยู่ดังนั้นมาครูได้แล้วครูก็ต้องมีคนที่สนทนากับครูโดยนักเรียนก็ต้องสนทนากับครูว่าOh, good morning, teacher. สวัสดีคุณครู I'm glad to meet you too. ดีใจที่พบคุณครูด้วย And I think that ไม่ใช่บอก I think that And I like to study English too. และพวกหนูๆก็รักที่จะเรียนภาษาอังกฤษโอเคนะครูก็บอก I'm glad to hear that. คุณครูดีใจที่ได้ยินแบบนั้นนะคะมาดูง่ายๆนะก่อนอื่นมันเป็นอะไร Kidding conversation มาดูประโยคนี้